오늘은 미운 아기 오리입니다. 여름이 한창인 시골은 정말 아름다웠어요. 누렇게 익어가는 보리와 파릇파릇하게 물결치는 귀리, 건초가 산더미처럼 쌓여있는 푸른 목장, 길고 붉은 다리로 제 맵시를 뽐내며 걸어다니는 황새도 그 아름다움을 칭찬하듯 혼잣말을 하곤 했어요. 밭과 푸른 초원에 잇따 있는 숲은 한가운데 깊은 호수를 품고 아름답기만 한 여름 풍경을 더욱 빛나게 했어요. 따뜻한 햇살이 비치는 아름다운 시골 마을에 낡은 집 한 채가 있었어요. 집 주위를 흐르는 투명한 강물은 근처의 연못까지 연결이 되어 있었고, 마치 강물을 호위하듯 무성하게 자란 수영풀은 그 주변을 모두 뒤덮었죠. 그곳에 한 마리의 어미오리가 예쁘게 꾸민 둥지 안에 앉아 있었어요. 예쁜 새끼들을 까려고 알을 품고 있는 거죠. 알을 깔 때까지는 시간도 많이 걸렸고 놀러오는 친구들도 전혀 없었기 때문에 어미오리는 지루하기 짝이 없었어요. 다른 오리들은 어미오리 집에 놀러와서 얘기하는 것보다는 연못을 헤엄쳐 다니며 즐겁게 노는 것을 더 좋아했죠. 오랜 기다림 끝에 알이 하나하나 깨지기 시작했어요. 껍데기를 뒤집어 쓴 아기 오리들은 머리를 내밀며 꽥꽥 울음을 터뜨렸어요. 꽥꽥, 빨리빨리 서둘러라. 어미오리가 재촉했어요. 그러자 아기 오리들은 서둘러 뛰어나와 파란 수영풀 잎사귀 아래서 주위를 둘러보았어요. 초록색은 눈에 좋은 색깔이었기 때문에 어미오리는 아기 오리들이 마음껏 푸른 숲을 쳐다보도록 내버려 두었어요. 와, 세상은 정말 크구나. 아기 오리들은 입을 모아 말했어요. 알 속에 있었을 때와는 전혀 다른 색이었기 때문에 아기 오리들이 놀라는 것은 어쩌면 당연했죠. 너희들, 이게 세상 전부라고 생각하는 건 아니겠지? 세상이란 말이야, 이 뜰 건너편에 있는 목사님의 밭까지 끝없이 펼쳐져 있단다. 엄마도 아직 그곳까지는 가본 적이 없어요. 그건 그렇고, 자, 다들 모였니? 어미오리는 웅크리고 있던 자리에서 일어나며 말했어요. 아니, 아직도 다 나오지 않았구나. 제일 큰 알이 그냥 남아있네. 왜 이렇게 오래 걸리지? 이거 뭐 속상해서. 어미오리는 다시 알을 품고 앉았어요. 얘야, 어떻게 되었니? 할머니 오리가 다가와서 물었어요. 알 하나가 아직 남았어요. 아직 구멍이 뚫릴 기미도 없네요. 그렇지만 저 애들 좀 보세요. 이렇게 귀여운 아기들을 전 본 적이 없거든요. 모두들 아빠를 쏙 빼닮았죠? 그런데 그 야속한 사람은 아직 보러 오지도 않았어요. 어디 깨지지 않은 알 좀 보자. 혹시 칠면조 알이 아닐지도 모르니까. 나도 언젠가 한번 속은 적이 있거든. 그때 얼마나 혼이 났는지 모른다. 그 애는 어찌나 물을 무서워하는지 물에는 죽어도 안 들어갔어. 내가 아무리 깨깨거리고 쿡쿡 쪼아도 들어가지를 않더라고. 어디 보자. 역시 그래. 이거 틀림없이 칠면조 알이야. 그냥 내버려 두고 다른 애들이나 어서 데리고 가서 헤엄치는 법을 가르쳐 주어라. 아니에요. 조금만 더 품고 있겠어요. 이제까지 참고 있었는데. 글쎄 모르겠다. 네 좋을 대로 하려무나. 할머니 오리는 이렇게 말하고 가버렸어요. 잠시 후 드디어 그 큰 알이 깨졌어요. 그런데 이 아기 오리는 몸집이 무척 큰 데다가 다른 오리들과는 조금 다른 모습이었어요. 어미 오리는 큰 알에서 태어난 아기 오리를 한참 동안 바라보다가 말했어요. 어쩌면 이렇게 클까? 다른 아이들과는 조금 더 닮지 않았구나. 어쩌면 정말 칠면조 새끼인 걸까? 하지만 방법이 있지. 물에 직접 넣어보면 금방 알게 될 거야.
다음 날은 아주 날씨가 좋았어요. 햇빛은 반짝반짝 빛나며 수영풀 위를 따뜻하게 비추고 있었어요. 어미오리는 아기 오리들을 모두 데리고 연못으로 나갔어요. 먼저 어미오리가 물속으로 풍덩 뛰어들었어요. 어서 들어오너라. 그러자 아기 오리들은 기다렸다는 듯이 차례차례 물속으로 뛰어들어갔어요. 첨벙 소리와 함께 풍덩 가라앉은 아기 오리들은 금세 다시 떠올라서 훌륭하게 헤엄을 치기 시작했어요. 자연스럽게 물장구도 쳤죠. 그리고 다행히 못생긴 아기 오리 역시 헤엄을 곧잘 쳤답니다. 그럼 그렇지. 역시 칠면조는 아니었어. 어머머머머, 저 발놀림 좀 봐. 아주 제법인걸. 자세도 아주 좋아. 역시 내 새끼임이 틀림없어. 자세히 보니 정말 귀여운데? 어미오리는 몹시 행복한 기분이 들었어요. 자, 모두들 나를 따라오너라. 이제부터 넓은 세상을 구경시켜주마. 이웃의 다른 어른들한테도 인사를 해야지. 그렇지만 사람들에게 밟히지 않도록 언제나 엄마 곁에 바짝 붙어 있어야 한단다. 특히 고양이를 조심해야 돼. 아기 오리들은 모두 함께 이웃집으로 인사를 갔어요. 그 집에서는 큰 소동이 일어나고 있었어요. 뱀장어 대가리를 가운데 두고 서로 빼앗느라고 한창 싸움이 벌어지고 있었기 때문이죠. 그런데 난데없이 고양이가 나타나 뱀장어 대가리를 가로채 달아나 버리는 바람에 싸움은 어이없이 끝났어요. 잘 봐두어라. 세상은 이런 것이란다. 어미오리는 이렇게 말하며 입맛을 짭짭 다셨어요. 어미오리도 뱀장어 대가리를 무척 좋아했던 것이죠. 자, 이번에는 발을 좀 빨리 움직여봐라. 얼마나 잘 걷는지 한번 보자꾸나. 저쪽에 할머니가 계신 곳에 가면 공손하게 인사하는 것도 잊지 말고. 저분은 여기 있는 오리 가운데 가장 높은 분이거든. 스페인에서 태어나셨지. 그래. 저기 빨간 리본 보이지? 저거는 우리 오리가 받을 수 있는 가장 높은 훈장이란다. 자, 서둘러. 발이 안쪽을 향하지 않도록 조심하고, 예의 바른 오리는 엄마 아빠처럼 발을 바깥쪽으로 벌려서 걸어야 하는 거거든. 자, 봐라. 이렇게 말이야. 그리고 이번에는 머리를 숙이고 꽥! 하고 외쳐보는 거야. 아기 오리들은 고분고분하게 엄마가 시키는 대로 행동했어요. 그때 이웃의 오리들이 몰려 한참 동안 구경을 하더니 큰 소리로 말했어요. 어머! 저기 봐! 저렇게 식구가 많이 늘었어. 오리라면 우리만으로도 충분한데 말이야. 어머! 저 아기 오리는 도대체 무슨 꼴이람? 어머! 저렇게 못생긴 놈은 우리 오리 가문의 수치야. 한 오리가 못생긴 아기 오리에게 달려들어 목을 물었어요. 얘! 그만두지 못해? 이 애는 아무런 나쁜 짓도 하지 않았어. 어미 오리가 화가 나서 소리쳤어요. 그래요. 그렇지만 이 녀석은 너무 크고 못생겼어요. 그러니까 쫓아내야 돼요. 그때 다리에 리본을 단 할머니 오리가 가까이 다가왔어요. 모두 예쁜 아이들이로구나. 한 녀석만 빼놓고 말이야. 아이쿠야, 다시 낳을 수만 있다면 좋을 텐데. 어머, 어떻게 그런 말씀을 하실 수 있어요? 이 애는 비록 예쁘게 생기지는 못했지만 마음씨는 아주 착하답니다. 게다가 헤엄치는 솜씨도 다른 애들한테 지지 않아요. 얼마나 근사한데요. 좀 더 자라면 얼굴도 예뻐지고 몸집도 어느 정도 작아질 거예요. 얘가 알 속에 너무 오래 있었기 때문에 모양이 좀 이상해진 것 뿐이에요. 어미오리는 못생긴 아기 오리의 목덜미를 날개로 살며시 어루만져 주었어요. 외모 따위는 그다지 중요하지 않아요. 이 애는 틀림없이 훌륭하게 자라날 거예요. 어쨌든 다른 아이들은 모두 귀여운이 됐어요. 자, 여기가 너희들 집이라고 생각하고 재미있게 놀다 가거라. 혹시 뱀장어 대가리라도 발견하면 할머니한테 갖다 주는 것도 잊지 말고. 오리의 말을 듣고 마음이 편해진 아기 오리들은 모두 마음을 놓고 놀았어요.
그러나 제일 마지막으로 알에서 깨어난 못생긴 아기 오리는 모두에게 따돌림을 당했어요. 오리뿐 아니라 닭한테까지도 쪼이고 물어뜯기면서 놀림을 당했죠. 깨깨깨깨, 이 녀석은 너무 크고 흉측해. 모두들 이렇게 말하며 못생긴 아기 오리를 미워했어요. 특히 칠면조는 발톱을 잔뜩 세우고 자신이 황제라도 되는 듯 잘난 척했어요. 태어날 때부터 오리들보다 발톱이 하나 더 많았기 때문이죠. 칠면조는 마치 바람을 잔뜩 받은 도처럼 온몸을 불룩하게 해서 시뻘건 얼굴을 붉히며 아기 오리에게 으르렁거렸어요. 불쌍한 아기 오리는 어찌할 바를 몰랐어요. 자신이 얼마나 못생겼으면 모두에게 미움을 받을까를 생각하니 그저 슬프기만 했죠. 날이 갈수록 못생긴 아기 오리는 더 많은 미움을 받았어요. 또 모두에게서 따돌림을 당했어요. 형이나 누나들도 아기 오리를 미워하고 괴롭혔어요. 그리고 언제나 너같이 못생긴 녀석은 고양이한테 잡아먹히는 게 나아. 차라리 어디 먼 곳에 가버렸으면 좋겠다. 하고 말했어요. 견디다 못한 아기 오리는 드디어 도망가기로 결심하고 담장을 뛰어넘었어요. 그 바람에 풀숲에 있던 작은 새들이 깜짝 놀라 멀리 날아가 버렸어요. 내가 너무 못생겨서 새들까지도 달아나는구나. 아기 오리는 이렇게 생각하며 눈물을 흘렸어요. 그리고 두 눈을 감은 채 드로디가 살고 있는 넓은 늪까지 쉬지 않고 뛰었어요. 지친 아기 오리는 이 늪에서 하룻밤 쉬어가기로 마음먹었어요. 다음 날 아침이 오자 잠에서 깨어난 드로리들이 못생긴 아기 오리에게 다가왔어요. 넌 도대체 누구냐? 아기 오리는 될 수 있는 대로 공손하게 고개를 꾸벅 숙여 인사했어요. 넌 참 기독기도 못생겼구나. 하지만 아무렴은 어때? 우리 식구랑 뭐 결혼만 하지 않으면 되지. 아기 오리는 결혼 같은 것은 꿈에도 생각해 본 적이 없었어요. 그저 갈대숲에서 쉴 수 있고 늪에 물을 먹을 수만 있다면 다른 것은 아무래도 상관이 없었어요. 미운 아기 오리는 그곳에서 이틀 동안 머물며 지친 몸과 마음을 쉬었어요. 그런 아기 오리에게 알에서 깬 지 얼마 안 되는 2마리의 기러기가 날아와 말했어요. 야, 어머, 너 굉장히 못생겼구나. 하지만 그 못난 것이 마음에 든다. 어떠냐? 우리와 같이 철새가 되어서 함께 여행하지 않을래? 실은 이 근처에 또 다른 늪이 있는데 그곳에는 귀엽고 예쁜 기러기 아가씨들이 몇 마리 있어. 그 아가씨들은 이야기도 참 재밌게 잘해. 넌 못생기기는 했지만 어쩌면 행운을 잡을 수 있을지도 몰라. 그때 갑자기 저 멀리서 총소리가 들려왔어요. 그와 동시 2마리의 기러기가 갈대밭으로 곤두박질치며 떨어졌어요. 물이 피로 빨갛게 물들었어요. 두둥! 총소리가 또다시 났어요. 그러자 기러기 떼가 갈대숲에서 부두둑 날아올랐어요. 계속해서 총소리가 들려왔어요. 큰 사냥이 시작된 것이죠. 사냥꾼들은 늪을 에워싸고 있었어요. 나무 위에 올라가 있는 사람도 있었고 총에서 나온 푸르스름한 연기가 마치 구름처럼 어두침침한 나무 주위를 휘돌았어요. 사냥개가 첨벙첨벙 늪 속으로 달려왔습니다. 갈대가 이리저리 옆으로 쓰러졌어요. 불쌍한 아기 오리는 무서움에 떨며 머리를 깊이 파묻었습니다. 그 순간 무시무시하게 큰 개가 눈앞에 쑥 나타났습니다. 혓바닥은 빼물고 있었고 눈은 소름이 오싹 끼치도록 번쩍였어요. 그리고 코끝을 바짝 아기 오리 쪽으로 내밀고 날카로운 이빨을 드러냈어요. 하지만 그 개는 못생긴 아기 오리를 본 척도 않고 다시 첨벙첨벙 물을 건너가 버렸어요. 살았다. 아기 오리는 한숨을 내쉬었어요. 내가 너무 못생겨서 사냥개조차도 물지 않는구나.
아기 오리는 꼼짝도 하지 않고 가만히 앉아 있었어요. 그동안에도 총소리는 끊임없이 들려왔고 종아리 후두둑 후두둑 소리를 내며 갈대를 때렸어요. 한참 뒤에야 주위가 조용해졌어요. 그러나 불쌍한 아기 오리는 일어설 용기가 나지 않았어요. 붉은 노을이 하늘을 물들이기 시작하자 아기 오리는 겨우 고개를 들어 주위를 둘러보았어요. 그리고 있는 힘을 다해 늪 밖으로 도망치기 시작했습니다. 아기 오리는 밭을 지나고 목장을 지날 때까지 있는 힘을 다해 달렸어요. 그러나 바람이 너무 강하게 불어와서 마음대로 달릴 수가 없었어요. 어둠이 짙게 드리워질 무렵에야 겨우 아기 오리는 어느 초라하고 작은 농가에 도착했어요. 집은 낡고 헐어서 금방이라도 쓰러질 것만 같았어요. 여전히 바람은 세게 불어왔어요. 아기 오리는 바로 서 있을 수도 없을 지경이었어요. 아기 오리는 쓰러지지 않으려고 안간 힘을 썼어요. 그러나 바람은 점점 더 세게 몰아치기 시작했죠. 아기 오리는 농가의 문이 비스듬히 열려있는 것을 발견하고 몰래 숨어 들어갔어요. 그 집에는 할머니 한 분이 고양이 한 마리와 닭 한 마리를 키우며 살고 있었어요. 할머니는 고양이를 우리 아기라고 부르며 귀여워했어요. 고양이는 푹신한 카펫 위에 편안한 자세로 누워 있었어요. 눈에서 파르스름한 빛이 불꽃처럼 빛났어요. 다리가 짤막하고 귀여운 닭의 별명은 난장이 꼬꼬대기였어요. 이 닭은 알을 잘 낳아서 할머니에게 많은 사랑을 받았죠. 날이 밝자 아기 오리는 고양이와 닭에게 숨어 있는 것을 들키고 말았어요. 고양이와 닭은 함께 소리를 질러댔어요. 왜들 그렇게 떠드니? 할머니는 사방을 휘휘 둘러보았어요. 그러나 할머니는 눈이 어두워 잘 보이지 않았기 때문에 아기 오리를 길 잃은 보통 오리로만 생각했어요. 아니, 이게 웬 오리지? 이제부터는 오리알도 먹을 수 있겠구나. 아이고, 제발 순놈이 아니면 좋겠는데. 어쨌든 뭐 한동안 길러보면 알 수 있겠지. 그렇게 해서 못생긴 아기 오리는 3주일 동안 할머니 집에서 지낼 수 있게 되었어요. 그러나 물론 한 번도 알을 낳지는 못했어요. 이 집안의 바깥 주인인 척하는 고양이와 안주인인 척하는 암탉은 언제나 잘난 척하며 아기 오리를 못살게 굴었어요. 그리고 늘 함께 우리들 세상이란 노래를 부르며 서로가 이 세상에서 제일 잘났음에 틀림없다고 추워주었죠. 순진하게도 아기 오리는 자신이 본 다른 세상의 이야기를 해주며 다른 동물들을 칭찬했어요. 그러자 닭은 화를 버럭 내며 말했어요. 야! 잘난 척하지 마! 너 나처럼 알 낳을 수 있니? 아니요. 그러니까 넌 잠자코 있는 게 좋아. 이번에는 고양이가 한마디 거들었어요. 너는 등을 동그랗게 구부리고 목에서 고르르르 소리를 낼 수 있어? 아니면 눈에 파란 불꽃을 일으킬 줄은 아니? 아니요. 그러니까 똑똑한 사람들이 말할 땐 참견하지 말란 말이야. 아기 오리는 할 수 없이 한쪽 구석으로 가서 웅크리고 있었지만 속으로는 몹시 못마땅했어요. 아기 오리는 가만히 집안에서 웅크리고만 있자니 시원한 바깥 공기와 햇볕이 몹시 그리워졌죠. 물 위를 헤엄쳐 다니던 생각도 났고 더 이상 참고 있을 수가 없어진 아기 오리는 마침내 닭에게 하소연을 했어요. 아니, 너 지금 무슨 말을 하는 거니? 아무것도 하는 일이 없으니까 그런 바보 같은 생각하는 거야. 어서 알을 낳든지 눈을 파랗게 좀 해봐. 그러면 그런 엉뚱한 생각 없어질 테니까. 그래도 헤엄을 치는 거는 참 기분 좋은 일이에요. 물속에 머리를 집어넣고 밑바닥까지 잠겨 들어가면 얼마나 재밌었다고요. 뭐라고? 그게 재밌었다고? 너 확실히 좀 이상하다. 저 고양이한테 한번 물어봐봐. 그분은 내가 알고 있는 고양이 중에 제일 영리한 고양이니까. 난 더 이상 아무 말도 하지 않겠어. 고양이가 싫으면 이 집의 주인 할머니한테 물어보는 것도 뭐 나쁘진 않지.
할머니는 세상에서 제일 지혜로운 분이거든. 하지만 너처럼 헤엄치는 건 그다지 좋아하시진 않아. 당신은 내가 하는 말을 알아듣진 못하는군요. 뭐? 내가 네 말을 알아듣지 못한다고? 그러면 뭐 도대체 누가 알고 있다는 거니? 설마 네가 할머니나 저 고양이보다 더 똑똑하다고 생각하는 건 아니겠지? 아직 어린 주제에 아주 건방지구나. 너 같은 것에게 친절을 베풀어 따뜻한 방에서 살게 해주는 것만도 감사하게 생각해야 돼. 이렇게 편안하게 살면서 무슨 엉뚱한 소리니 이 바보야. 이제 너 같은 건 나 상대하기도 싫다. 솔직히 나 지금도 이거는 널 위해서 하는 소리야. 이것이 진정한 친구 아니겠니? 뭐라고 해도 난 바깥 세상에 나가고 싶은걸요. 뭐, 전 그렇다면 할 수 없지. 네 좋을 대로 하려무나. 아기 오리는 당장 그 집에서 나와 얼른 연못으로 갔어요. 신나게 헤엄도 치고 물속으로 잠겨 들어가기도 했지만 못생긴 아기 오리를 상대해주는 동물은 하나도 없었어요. 그렇게 여기저기 떠돌아다니는 사이에 어느덧 가을이 왔어요. 나뭇잎은 울긋불긋 단풍이 들고 바람이 몹시 불면 빙그르 돌며 낙엽이 되어 굴러다니기도 했어요. 앙상하게 헐벗은 나뭇가지는 추위에 부들부들 떨며 서 있었어요. 서리와 눈을 담뿍 쌓아는 구름은 힘겹게 하늘에 떠 있었어요. 울타리 위에는 까마귀들이 모여 앉아 깍깍 추위에 떨며 울고 있었어요. 그리고 아기 오리는 여전히 조금도 행복하지 않았어요. 그러던 어느 저녁이었어요. 해가 저물자 한 무리의 아름다운 새들이 풀숲에서 후루루 날아오르기 시작했어요. 아기 오리는 그렇게 아름다운 새는 이제까지 한 번도 본 적이 없었어요. 그 새들은 눈이 부실 만큼 흰 몸과 날씬하고 긴 목을 가진 백조였어요. 백조떼는 고운 소리를 내며 아름다운 날개를 활짝 펴고 따뜻한 나라를 향해 날아가는 중이었어요. 백조들은 언제나 하늘 높이 날아 어딘가로 사라졌어요. 그 모습을 보고 있자니 아기 오리는 이상한 기분이 들었어요. 왠지 처음 보는 백조들이 가깝게 느껴지는 거예요. 아기 오리는 이상한 느낌을 떨쳐버리려고 수레바퀴처럼 빙빙 돌면서 헤엄을 쳤어요. 그러나 곧 목을 길게 빼고 날아가는 백조떼를 물끄러미 바라보았어요. 아름다운 새들, 정말 행복해 보이는구나. 아기 오리는 백조의 아름다운 모습을 언제까지나 잊을 수 없을 것 같았어요. 백조들이 보이지 않게 되자 아기 오리는 왠지 마음이 허전해서 깊은 물속까지 들어갔어요. 아기 오리는 그 아름다운 새들이 또 무슨 새며 또 어디로 날아갔는지도 몰랐어요. 그렇지만 이제까지 보아온 그 무엇보다도 그 새들이 그리워졌어요. 그것은 부러움은 아니었어요. 그처럼 아름다운 모습이 된다는 것은 아기 오리로서는 꿈에도 생각할 수 없는 일이었어요. 못생긴 아기 오리는 오리들 속에라도 낄 수 있으면 다행이라고 늘 생각해 왔거든요. 겨울이 오자 추위는 점점 심해져 갔어요. 아기 오리는 물이 얼어버릴까 걱정이 되어 하루 종일 헤엄을 치고 다녔어요. 그러나 날이 갈수록 물은 자꾸만 얼어붙어 갔고 헤엄칠 공간은 점점 좁아졌어요. 아기 오리는 얼음판 가운데 남은 좁은 물이라도 얼지 못하도록 부지런히 발을 놀렸어요. 아기 오리는 점점 기운이 빠져 다리도 움직일 힘이 없었어요. 그러던 어느 날 아기 오리는 그만 얼음에 꽁꽁 얼어붙고 말았어요. 다음 날 아침 한 농부가 지나가다 우연히 얼어붙은 아기 오리를 발견했어요. 농부는 남학신으로 얼음을 깨고 아기 오리를 꺼내 집으로 돌아왔어요. 아기 오리는 겨우 되살아났어요. 농부네 집 아이들은 아기 오리를 보자 무척 기뻐하며 사랑스럽게 쓰다듬어 주었어요. 그러나 아기 오리는 또 놀림을 받을까 겁이 덜컥 나서 아이들 손에서 빠져나왔어요.
숨을 곳을 찾지 못한 아기 오리는 우유통에 뛰어들었어요. 그 바람에 우유가 엎질러져 온 방안이 우유바다가 되었죠. 농부의 아내는 몹시 화가 나서 크게 소리를 지르며 두 손을 높이 쳐들었어요. 그 모습을 본 아기 오리는 깜짝 놀라 이번에는 버터통 속에 뛰어들었어요. 그리고 다시 밀가루통에 뛰어들었다가 놀라서 다시 뛰어나왔어요. 농부네 가족들은 모두 소리를 지르며 몽둥이를 들고 쫓아왔어요. 서로 먼저 아기 오리를 잡기 위해 한바탕 난리가 벌어진 셈이죠. 아기 오리는 조금 열려있는 문틈으로 도망쳐 나와 막 내리기 시작한 눈을 맞으며 숲을 속으로 정신없이 도망쳤어요. 그리고 마치 잠이라도 든 것처럼 꼼짝도 않고 숨어 있었어요. 아기 오리는 이렇게 해서 앙상한 숲을 속에서 추운 겨울을 지내게 되었어요. 아기 오리는 못생긴 자신의 신세를 한탄하며 늘 슬픔에 잠겨 있었어요. 겨우내 아기 오리는 꼼짝도 하지 않고 늘 웅크리고만 있었어요. 그러는 사이에 어느덧 햇님이 따뜻한 손길을 내밀고 종달새가 노래를 부르기 시작하는 즐거운 봄이 찾아왔답니다. 아기 오리는 그제야 날개를 펴서 조금씩 움직여 보였어요. 그러자 한겨울 웅크리고만 있었는데도 날개는 전보다 더 힘있게 공기를 가르며 가볍게 몸이 떠오르는 거예요. 아기 오리는 아주 오랜만에 기분이 좋아져서 조금씩 날기 시작했어요. 활짝 핀 사과꽃과 라일락꽃은 아름다운 향기를 풍기며 그 초록색 가지를 연못 위에 길게 들이우고 있었어요. 얼마나 아름답고 싱그러운 봄인가. 바로 그때 수아피 숲을 속에서 3마리의 아름다운 백조가 나타났어요. 백조들은 가볍게 날개질을 하면서 물 위를 미끄러지듯 헤엄쳤어요. 아기 오리는 백조의 아름다운 모습을 보자 왠지 좀 슬픈 생각이 들었어요. 저 훌륭하고 아름다운 백조 곁으로 가고 싶어. 그렇지만 내가 가까이 가면 보기 싫은 놈이 왔다고 쪼아 죽일지도 몰라. 아니야, 난 죽어도 좋아. 같은 오리들에게도 걷어차이고 닭한테도 쪼였어. 고양이들한테도 무시당했지. 게다가 지금 추운 겨울 동안 얼마나 고통받았다고. 이젠 더 이상 나빠질 것도 없어. 아기 오리는 두려움도 있고 백조가 있는 곳으로 헤엄쳐 갔어요. 아름다운 백조들은 아기 오리를 보더니 날개짓을 하며 가까이 다가오는 게 아니겠어요? 당신들 곁에 있고 싶어요. 불쌍한 아기 오리는 이렇게 말하며 두 눈을 감았어요. 그런데 그 순간 물에 비친 자신의 모습을 보고 깜짝 놀라고 말았어요. 그곳에는 보기 싫은 미운 아기 오리 새끼가 아닌 한 마리의 아름다운 백조가 있었던 거예요. 백조의 알에서 깨어났다면 아무리 오리 둥지에서 태어났다고 해도 역시 백조임에 틀림이 없었던 거죠. 아기 오리는 이제까지 참고 견디어온 슬픔과 괴로움을 생각하며 비로소 기쁨을 느꼈어요. 오랜 고통 끝에 온 행복이 가슴 깊은 곳에서부터 물결쳐 왔어요. 어디에선가 큰 백조들이 헤엄쳐 오더니 부리로 어린 백조의 깃을 쓰다듬어 주었어요. 그때 아이들이 몰려나와 빵 부스러기와 보리를 던져 주었어요. 그 중에 제일 작은 아기가 큰 소리로 외쳤어요. 야! 와, 저기 처음 보는 백조가 있다. 다른 아이들도 좋아하며 기쁜 듯이 소리쳤어요. 와, 정말 그렇구나. 새 백조가 왔어. 아이들은 박수를 치고 춤을 추며 아버지, 어머니에게 알리려고 뛰어갔어요. 그리고 또 빵과 과자를 던져주었어요. 와, 새로운 백조가 제일 아름답구나. 사람들은 모두 한결같이 이렇게 말했어요. 그러자 나이 많은 백조들도 모두 이 어린 백조들에게 모여들었어요. 어린 백조는 너무나 부끄러워서 어찌할 바를 모르고 고개를 숙였어요. 어린 백조는 무척 행복했답니다. 그렇지만 조금도 잘난 체를 하거나 거만해지지는 않았어요.
마음이 착하고 정직한 자는 어떤 경우에도 절대 거만해지지 않는 법입니다. 어린 백조는 지금까지 얼마나 많은 구박과 미움, 무시를 당했는지를 생각해 보았어요. 그런데 지금은 모두에게서 가장 아름다운 새라고 칭찬받고 있는 것이죠. 라일락 꽃은 긴 가지를 물 위로 늘어뜨려 어린 백조를 향해 향기를 보내고, 햇님은 따뜻하고 부드러운 손으로 어루만져 주었어요. 어린 백조는 아름다운 날개를 활짝 펼치고 목을 길게 뺀 채 마음 깊은 곳에서 우러나온 기쁨의 소리를 질렀답니다. 내가 못생긴 아기 오리였을 때에는 이런 큰 행복이 있을 거라고는 꿈에도 생각하지 못했어.